안녕하세요, 매자미 식지즈입니다. 지난주 영상이 올라갔던 날 조금 여러분도 많이 놀라셨죠? 네, 저희 모두가 마찬가지인데요. 또 이럴 때일수록 저희가 또 있는 자리에서 최선을 다하고 변함없이 일상을 또 지내는 게 중요하다고 생각을 합니다. 오늘 여러분께 소개해드릴 주제는 바로 빈티지 크리스마스입니다. 자, 여러 가지 그 트렌드의 요소 중에 또 이렇게 보헤미안이나 또 레트로적인, 복고적인 또 이렇게 빈티지한 트렌드들이 오고 있는데요. 그 중에 대표적인 아이템들이 체크나 노르딕 스웨터 뭐 이런 것들이거든요. 그래서 전반적으로 약간 한 5, 60년대 네, 이런 시대에 그 유행했던 아이템들이 또 이번 콜렉션에도 많이 보여지고 있는데요. 오늘 여러분께 소개해드릴 아이템들을 약간은 그 크리스마스라는 컨셉을 가지고 약간 또 빈티지한 컨셉으로 여러분께 소개해드리려고 해요. 여기저기 많이 보여지는 그 체크 패턴들이 있는데요. 제가 지난주 영상 업로드 해드릴 때 보여드렸던 바로 또 이 체크 머플러입니다. 여러분이 또 많이 사랑해 주셔서 많이 주문을 해 주셨는데요. 자, 이런 머플러와 함께 또 체크 스커트, 체크 코트들이 또 유행을 하고 있습니다. 좀 체크 코트를 사기에는 조금 부담스럽죠. 예, 아직까지는 이렇게 체크가 아우터까지 우리가 구매하기는 조금 부담스러우시다면 이렇게 액세서리라든지 이제 샤파리오라든지 아니면 이제 버튼이나 탑 정도로 체크 아이템을 여러분들이 한번 소화해 보시면 좋을 것 같아요. 가을에 여러분께 체크 셔츠도 소개해 드렸듯이 지금 제가 오늘 첫 번째 소개해 드리고 싶은 아이템은 바로 네, 체크 스커트입니다. 자, 이 체크 스커트는 완전히 바이어스 재단이에요. 그래서 제가 그 가을 초두에 소개해드렸던 체크 스커트와는 다르게 폭이 아주 많이 쓰인 스커트라고 보시면 될 것 같아요. 그래서 약간 조금 단가가 높긴 하거든요. 그리고 이거는 울 100%입니다. 원단도 좋고 원단의 폭도 많이 쓰여졌기 때문에 퀄리티가 높은 상품이거든요. 그래서 여러분이 좀 이게 되게 맥시한 사이즈입니다. 그리고 27까지는 여러분 입으실 수 있는 조금 허리가 약간은 넉넉한 사이즈거든요. 그래서 밴딩은 아니지만 제가 이 체크 스커트를 보여드릴 텐데요. 저는 첫 번째 이 체크 스커트를 가지고 보여드리는 스타일링은 조금은 트렌디한 룩으로 보여드리고 있습니다. 자, 지금 이 레더 자켓은 제가 이제 소장하고 있는 레더 자켓인데요. 거기에 이제 데님을 입고 자, 제가 그 가을 유행템에 조금 소개해드렸던 네, 슈즈 부츠인데요. 자, 이렇게 웨스턴 부츠랑 이렇게 맥시한 체크 스커트. 지금 제가 입은 딱 이 룩이 완전히 콜렉션에서 보여준 지금 트렌디한 룩이거든요. 그래서 이 룩으로 좀 트렌디하게 제가 한번 입어봤습니다. 그래서 여러분들이 이렇게 체크 스커트를 맥시하게 저거 너무 부담스럽지 않나 하는데 이 맥시한 사이즈가 지금 완전히 스타일리시하게 또 많이 보여지고 있습니다. 그래서 저는 이런 느낌으로 지금 웨스턴 부츠랑 한번 입어봤어요. 자, 여기에는 저는 플래지를 들었습니다. 자, 또 플래지 이 바게트백이기 때문에 여성한 스타일로 이렇게 짧게 저는 매서 이렇게 들었거든요. 그래서 이런 느낌으로 여러분 입으시면 정말 네, 완전히 멋진 룩이 될 것 같아요. 여러분, 지난주에 업로드 해드렸던 이 또 헤링본 머플러 진짜로 헤비하거든요. 이게 사이즈가 진짜로 커가지고 이 체크랑은 좀 다르게 완전히 얘는 숄처럼 사용하실 수 있어요. 그리고 워낙 뭐랄까요, 이 소재감도 좀 달라서 체크 머플러랑은 또 소재감이 좀 달라서 훨씬 더 보들보들하고 해서 지금 저는 이제 거의 숄처럼 이렇게 둘러봤거든요. 베스트 아이템 소개해 드리려고 하는데요. 자, 조금 나는 트렌디한 것도 부담스럽고, 뭐, 이렇게 헤비하게, 이렇게 박시하게 입는 것도 부담스럽다. 그냥 노멀하고 스탠다드 하면서 클래식하게 입고 싶으시다 하면은 저는 이 베스트도 추천합니다. 좀 고급스러운 베스트인데요. 지금 보시는 바와 같이 이렇게 약간 매니시한 되게 남성적인 스타일이고 저는 이 베스트는 슬랙스에도 되게 잘 어울린다고 생각을 해요. 그래서 옆에도 보시면 어떤 립 처리 없이 깔끔하게 이렇게 마감이 된 스타일이거든요. 그래서 완전 미니멀하게 이렇게 착 떨어지는 네, 그레이 베스트인데요. 지금 보시면 포켓은 그냥 이제 페이크 포켓이어서 들어가지는 않고 이렇게 모양만 있는 네, 그런 베스트입니다. 심플하지만 또 이렇게
클래식한 느낌을 주는 그런 베스트 스타일이거든요. 그래서 그레이 베스트고요. 이거는 사이즈가 넉넉하게 여러분 다 맞으실 것 같아요. 그래서 뭐 자켓 안이나 코트 안이나 이렇게 좀 클래식하게 입으시기에 좋을 것 같고, 실내에서는 아까 보여드린 대로 이렇게 헤리봉 머플러 같은 거 두르셔서 진짜 숄처럼 두르셔서 입으셔도 예쁠 것 같아요. 같은 이 그레이 패턴이지만 여기에 패턴으로 여러 가지 패턴들이 같이 있어서 단조롭지 않아서 이렇게 입으시는 느낌도 어떨까라는 생각이 듭니다. 네, 아더칼라 네이비입니다. 자, 이렇게 아더칼라 또 네이비도, 네, 저는 스트라이프 셔츠랑 지금 이 블록 스트라이프 셔츠랑 이렇게 같이 코디하고 지금 이렇게 머플러 같이 했거든요. 그래서 이런 느낌으로 또 입으셔도 괜찮을 것 같아요. 정말 이 베스트는 제가 지금 체크 스커트랑 보여드리고 있지만 슬랙스랑 입으셔도 되게 괜찮을 것 같고요. 캐주얼보다는 조금은 또 이렇게 약간 매니시한 스타일이라서 그냥 좀 오피스 룩으로 입으셔도 좋을 것 같아요. 그래서 좀 고급스러운, 네, 그런 베스트입니다. 그래서 기존에 소개드렸던 것보다는 조금 더 단가가 있는데요. 네, 이 체크가 여러 가지 컬러를 다 조금 흡수하는, 네, 그런 배색들이어서 위에 이제 여러 가지 이렇게 다른 느낌의 컬러들하고도 잘 어울리는 스커트입니다. 그래서 지금 이렇게 네이비 베스트는 제가 셔츠랑 이렇게 또 코디네이션 해서 보여드렸습니다. 노르딕 스웨터입니다. 자, 노르딕 스웨터가 몇 년 전부터 계속 트렌드로 오고 있어요. 물론 이제 이 노르딕이라는 스웨터 자체가 약간 빈티지한 느낌도 있고요. 그 다음에 이 유래가 사실은 북유럽 지역의 어떤 그런 기하학적인 패턴이나 눈의 결정체를 도안화해서 스웨터에 이렇게 패턴으로 집어넣은 거거든요. 자, 유럽 지역들은 이렇게 난방이 사실은 이렇게 뭔가 우리나라처럼 원활하지 않아서 사실 조금 춥거든요. 그래서 실내에서도 스웨터나 슬리퍼를 자주 착용을 하는데요. 뭐 지금 이게 이제 트렌드로 돌게 되면서 이런 노르딕 스웨터가 한 2, 3년 전부터 계속적으로 보여지고 있는데 지금 아주 극강의 아이템으로 이번 시즌에 정말 많이 보여지는 것 같아요. 뭐 여러 스타일이 있는데요. 짧은 스타일도 있고 뭐 지금 저처럼 헤비한 스타일이 있는데 저는 이 맥시한 이 또 체크 스커트와 어울리게 조금 헤비한 스타일로 픽을 해봤습니다. 지금 보시면 이거는 그 소재 자체가 울은 아니고요. 네, 혼방 소재로 되어 있는데 일단은 뭐랄까요, 상당히 가볍고 완전히 이 박시한 스타일이어서 보온성도 뛰어납니다. 그래서 또 혼방인 관계로 가격대가 가성비가 아주 좋아요. 제가 가을에 소개해드렸던 체크 스커트는 조금은 정갈하게, 조금은 트레디셔널하게 가디건과 코듀로이 자켓과 이렇게 코디네이션해서 보여드렸다면 지금 이 체크 스커트는 기본적인 정형적인 형태에서 조금 패턴도 벗어나 있어요. 왜냐하면 바이어스 재단이라고 제가 말씀드렸던 바와 같이 기본적으로 원단을 대각선으로 사용을 한 거거든요. 그래서 원단의 폭이 정말 많이 들어간 거고, 그 다음에 이제 소재 자체도 완전히 올백으로 했고요. 그래서 이렇게 트레디셔널이라는 패턴이라기보다는 트렌디한 스타일로 보여드릴 수 있는데요. 자, 그러다 보니까 루킹도 좀 트렌디하게 제가 입어봤습니다. 그래서 여러분 이렇게 뭐 스커트와 스웨터 이런 아이템들을 그냥 다 맥시맥시하게 입으셔도 좋아요. 지금 저도 지금 노르딕 스웨터를 완전히 헤비하게 이렇게 위에 걸치셔서 약간은 좀 엉성한 느낌으로 루킹을 이제 보여드린 건데요. 자, 지금 여전히 신발은 이렇게 웨스턴 부츠를 신었습니다. 약간 이런 룩부터 약간 언밸런스하게, 네, 트렌디한 룩으로 보여드릴 수 있고, 지금 저는 이제 보네르를 무심하게 이렇게 어깨에 맸습니다. 여기에는 보네르백이 잘 어울리는 것 같아요. 그래서 이런 식으로 노르딕 좀 헤비한 사이즈의 노르딕 스웨터를 이렇게 연출해 봤어요. 이번 크리스마스 때 여러분은 어떤 계획이 있으세요? 자, 만약에 뭐 산장이나 캠핑이나 또 이렇게 멋진 데로 여행 가실 때 이런 캐주얼한 차림 어떠신가, 네, 궁금합니다. 자, 약간 겨울의 여행은 조금 또 이렇게 뭐 시크하게 입기보다는 아무래도 이렇게 캐주얼하게 더 입게 될 텐데요. 또 보온성을 또 강조해야 하니 이런 스웨터류가 정말, 네, 저는 제격인 아이템이라고 생각을 합니다. 자, 지금 아더칼라, 네, 이 노르딕 스웨터의 아더칼라 그레이인데요. 지금 너무 포근하고 좋습니다. 저는 이 안에 몇 주 전에 제가 영상에 이제 업로드했던 이너 골지티를 입었습니다. 자, 제가 왜 이 이너 골지티를 선택을 했냐면 이게 길이감이 아주 길어요. 그래서 이렇게 또 헤비한 스웨터에 약간 이렇게 위로 올렸을 때 또 이너 골지티 요
길이감이 있기 때문에 이렇게 보일 수 있거든요. 그래서 이렇게 배색으로 보여도 되고, 그래서 저는 여기에 이제 이너, 여러 가지 몇 가지 제가 이너 티들을 여러분께 소개해 드렸는데, 요번에는 골지, 이너 골지 티를 여러분께 소개해 드려요. 자, 이런 핑크 어디다 받쳐 입나 궁금하셨죠? 지금 이렇게 그레이, 시안, 거에 잘 어울립니다. 그레이시한 컬러랑도 이 핑크는 잘 어울리고요. 이게 쌩한 핑크가 아니라 약간 톤 다운된 핑크여서 글레이시한 거라든지 약간 브라운 컬러라든지 여러분 잘 어울리거든요. 왜냐하면 브라운 컬러가 제가 말씀드렸다시피 붉은기를 머금고 있기 때문에 핑크랑도 잘 어울립니다. 그래서 저는 이렇게 지금 노르딕 스웨터 그레이 컬러 이렇게 입어봤는데요. 자, 지금 이렇게 이너 골지티를 이렇게 안에 입었습니다. 이런 식으로 좀 보이는 정도 되거든요. 그래서 네크를 이렇게 실내에서는 뭐 그냥 내놓으셔도 되니까 이렇게 핑크 팬츠랑 잘 맞춰서. 네. 저는 여기에 지금 지난주 영상에 업로드해드렸던 그 후드 더블 패딩 이렇게 입었거든요. 롱다운 패딩. 지금 이 정도로 헤비합니다. 사이즈가. 네. 그래서 충분히 허리 조이지 않으시면 이렇게 박시하게 안에 이 정도 헤비한 스웨터를 같이 입으실 수 있어요. 지금 보네를 제가 메고 이렇게 핑크 팬츠와 노르딕 스웨터랑 이렇게 브라운 컬러 패딩 같이 입었습니다. 그래서 이런 정도의 색 조합도 이렇게 늘 평범하지 않고 우리가 아우터가 거의 다 블랙을 선택하잖아요. 근데 지금 이렇게 컬러 배색으로 이렇게 변화를 주는 것도 너무 괜찮죠. 그래서 지금 이렇게 추천해드리고요. 이렇게 퍼 바라클라바까지 브라운 컬러 이렇게 하면 완전 무장된 그런 스타일입니다. 그래서 여러분께 또 이렇게 룩 한번 보여드렸습니다. 빈티지 크리스마스입니다. 스웨터를 많이 입게 되는 겨울에는 이런 이너템이 정말 필수죠. 물론 우리가 이제 뭐 약간 그 히트텍이라든지 네이 역할을 하는 것들을 입지만 사실 그거는 이제 바깥으로 보이기 어려운 것들이잖아요. 근데 이렇게 이너티가 있으면 네이 역할도 해주면서 본성을 또 커버하는 역할도 해주면서 또 이렇게 그 배색으로 여러 가지 역할을 많이 해주죠. 그래서 이 이너템들은 정말 필수인 것 같아요. 근데 지금 아까 제가 보여드렸던 그 노르딕 스웨터 같은 헤비한 스웨터에는 조금 더 이너도 헤비한 게 더 좋겠죠. 그래서 지금 저는 이거를 또 몇 주 전에 했던 그 이너 골지티입니다. 이너 골지티는 이렇게 헤비한 스타일의 스웨터랑 입으시면 더 좋을 것 같아요. 제가 이제 그레이로 기본적으로 보여드리는데요. 자, 이런 스타일이었죠. 여기가 조여지고 또 밑으로 얼마든지 배색이 보이게 내릴 수도 있고요. 되게 조금 길이감도 있고 사이즈도 풍성한 그런 이너 골지티였습니다. 짧은 스웨터 이너로 입을 스판 기모티. 스판 기모티인데요. 자, 이렇게 몸에 좀 붙는 사이즈죠. 그래서 이것도 완전히 착용감이 좋고 지금 약간 좀 타이트한 그런 스웨터는 잘 어울리는 그런 스타일입니다. 스판 기모티를 이너템으로 제가 입고 지금 이 스웨터 또 하나 소개해 드립니다. 자, 이거는 조금 더 사이즈감이 조금 더 맞는 그냥 아이보리 스웨터인데요. 울 혼방이고요. 지금 상당히 도톰한 스웨터입니다. 그래서 마치 이렇게 좀 뭐랄까요, 핸디크래프트처럼 손으로 짠 듯한 느낌의 스웨터인데 요 립 부분이 도톰한 게 되게 귀엽죠. 그래서 이렇게 그냥 베이직한 아이보리 울혼방 스웨터인데요. 자, 제가 지금 그 머플러 셔츠 올릴 때 여러분께 먼저 소개해드렸던 아이템입니다. 자, 여기에 저는 지금 이 차콜 컬러의 또 피치 기모 기본 팬츠를 입었습니다. 이게 또 아이보리 톤하고 차콜이어서 너무 어울리는 것 같아요. 이런 뭐랄까요, 면 팬츠들은 겨울에는 블랙보다는 차콜 컬러가 훨씬 더 매력적이거든요. 여기에 지금 또 바로 이제 또 브라운 체크 머플러랑 한번 같이 해보겠습니다. 지금 체크 머플러를 이렇게 하고 아이보리 스웨터랑 이렇게 차콜 피치 기모 팬츠랑 입었습니다. 또 여기에 멋스럽게 이 모카신 신었고요. 자, 이 보네르백 맸는데요. 자, 우리가 가방이 사실은 소지품을 담는 용도도 있지만 전체적인 스타일에 또 컬러를 잡아주는 역할도 정말 하죠. 루킹도 정말 만들어주고, 그래서 저는 지금 이 보네르가 또 이 룩에는 또 제격인 것 같은데요. 자, 지금 이렇게 체크 머플러 이 아이템도 너무 마음에 들어요. 저는 브라운과 민트 이 컬러들이 좀 이렇게 보카시한 이 뭐랄까 번지는 듯한 체크여서 훨씬 더 퀄리티가 있어 보이고요. 또 보온성도 훨씬 더 높아 보여요. 그래서 이 체크 아이템들이 정말 지금 핫한 이런 패턴으로 떠오르고 있습니다. 이번 스웨터는 수박색 그린 계열의 스웨터입니다. 아까 그 아이보리 컬러의 아더 컬러인데요. 자, 이 컬러도 상당히 매력적이죠.
쌩한 그림보단 저는 이게 더 조금 더 매력적인 컬러라고 생각하는데 바로 또 이렇게 민트 머플러랑 너무 어울립니다. 그래서 지금 저는 여기에 아이보리색 피치 스킨 기본 팬츠랑 이렇게 입어봤는데요. 자, 이 뭔가 이 컬러 자체가 약간 더 빈티지해요. 그래서 지금 스웨터의 느낌도 우리 어린 시절에 정말 엄마가 떠주던 그런 네, 스웨터 느낌이고 아까 보여드렸던 바와 같이 이렇게 립부분도 도톰하게 돼 있어서 조금 약간 귀여운 스타일의 스웨터입니다. 그래서 팔 길이도 생각만큼 많이 길진 않아요. 저는 팔이 좀 긴 편이라 기본 체형이신 분들은 또 이 스웨터가 잘 어울릴 것 같고요. 또 그 노르딕 스웨터 같은 경우는 헤비하지만 정말 작은 분들도 그냥 박시하게 입으셔도 너무 예쁜 스웨터거든요. 그래서 지금 요 수박 색깔 이 그린 컬러 더 한층 더 빈티지한 느낌을 주는 그런 컬러입니다. 오늘 보여드리는 아이템들이 전부 다 약간 그 모닥불 앞에서 정말 이렇게 크리스마스 보내는 그런 느낌과 진짜 어울리는 아이템들이에요. 그래서 제가 컨셉을 빈티지 크리스마스라고 정했던 것도 이런 겨울 아이템 중에 조금 뭐랄까요? 약간 레트로한 복고적인 이런 크리스마스 이미지의 네, 이런 스웨터들을 여러분께 보여드렸습니다. 요 또 수박 컬러도 수박 컬러의 그린 컬러도 너무 근사하죠? 또 이렇게 피치 스킨 이 바지 이 아이보리색이 가장 인기가 있는데 이렇게 코디네이션 하시는 것도 너무 예쁜 것 같습니다. 정말 이제 한 해가 저물어 가고 있습니다. 또 연말이라 우리가 또 한 해 마무리하는 이 연말이 뭐 이렇게 저렇게 약속으로 사실은 잘 마무리를 못할 때가 많아요. 네, 유난히 또 이렇게 바쁜 연말에 여러분 조금 더 가족과 이렇게 따뜻한 시간 보내시면서 또 이런 겨울 여행에 정말 예쁜 아이템들 오늘 소개해 드렸어요. 네, 빈티지한 크리스마스 여러분 보내시면서 여행이나 또 크리스마스 가족과 같이 이렇게 파티를 하실 때 이런 룩으로 한번 연출해 보시는 것도 저는 좋을 것 같거든요. 아, 여러분, 저도 사실 이제 여러 가지 이 크리스마스 준비를 위해서 또 이게 교회일이나 뭐 여러 가지 일들을 하다 보니까 조금 몸이 상했습니다. 여러분도 바쁜 연말에 건강 관리 잘 하시고요. 오늘 소개해드린 따뜻한 아이템들 여러분 마음에 드셨으면 좋겠고요. 또 한 주간 항상 건강 지키시고 또 즐거운 모습으로 찾아뵙겠습니다. 감사합니다, 미서미.